สบายดีเด้อพี่น้องจ้า ยินดีต้อนรับเข้าสู่ช่องสาวลอยพี่น้อง เดิกค่ำมืดยังอยู่พุ้น บ่าวอ้อยกับมหาสมุน แม่เฒ่าก็เป็นคนนั่งเผา ให้กำลังใจ แต่ละมื้อซุเพิ่นพากันมาอยู่ในอันสวนนี่แหละพี่น้อง เดิกดื่น กลางเว็นก็มันแดด กลางเว็นก็เฮ็ดยังบ่แล้วเนี่ย เพิ่นมาเฮ็ดคลองสะพานข้าม คลองใส่ไก่เพิ่นพี่น้อง สบายดีพี่น้อง เพราะว่าเฮาเอาต้นไผ่ออกแล้ว หาแนวห่มให้ปลาซนนะ เนาะ สะพานย่างข้าม อันเก่าเพิ่นนะ ไม้มันหักไปแล้วพี่น้อง อันนี้เฮ็ดรอบสองได้เนี่ย หักยอดตะปูเนาะ ย่านมันบ่อยู่แล้ว ตอกตะปูนำเขานำเขาแล้วหักซ้ำ เพราะว่าตัวเก่านะ คางมันน่ะเพิ่นเอามาไม้กุงเนาะ อันนี้เฮ็ดรอบใหม่ อันเก่านะพี่น้อง กำลังสิแล้วหัก อิ้ว มันเอ็นกลาง ไม้มันบ่เทิงแล้วเพิ่นต่อพี่น้อง แล้วมันเอ็นกลาง มันหักเนาะ เพราะไม้มันเป็นแป้นที่เฮาปูนะ มันเลยหัก ดีแต่สาวลอยย่างมา ให้เพิ่นไปเอาอัน มันเป็นคล้ายคือเสานี่แข็ง ไม้จิกพี่น้อง หรือไม้อิหยัง สิแล้วแล้วล่ะเนาะ เพิ่นก็ได้เด็กๆมาซอย ทีมงาน หมู่อันพรชัยพี่น้อง บ่าวโซดา คนหมาน ยังกบยังอึ่งเอาไว้ใจบ่าวโซดา ปีนี้แล้วนี่ ปีนี้ชวนเอื้อนเด้อโซดา บ่มีนายหน้าดอก ไปน้ำมันก็ส่ำบ่ได้ไปน้ำมันดอก ไว้ ไปป่า ทั้งเล่น ไปบ่เอิ้นอีก เป็นอะไร เฮาสิเฮ็ดสะพานข้ามไปแล้วก็ให้ปลามาซนนะ คิดว่า แล้วก็นั่งเกือปลาอยู่นี่ แล้วก็เฮ็ดฮาวจับนั่นเด้พี่น้อง ฮาวจับข้างหนึ่ง หรือเฮ็ดสองข้างเฮ้ย สอง มันสิงามบ่สองข้างนะ เฮ็ดข้างหนึ่งย่านคืออยู่กำ เขาว่าเฮ็ดข้างเดียวแล้ว ข้างเดียวขี้ร้ายได้ บ่ขี้ร้าย เฮ็ดข้างเดียว แล้วก็เสียดอกกระเจียวมาปลูกใส่สองข้างนี่พอ บ่อนข้างฮาวนะ เพราะดอกกระเจียวมันเป็นดอกอยู่ตลอด เป็นไรพี่น้อง แน่นหนาเลยเนาะ แป้นเฮาก็บ่ได้ซื้อเด้ มันเหลือจากเฮ็ดตูบแม่นบ่เฮ้ย แม่นแล้วแต่ตูบเศษได้ คือเลยนี่ เมตรหนึ่งเด้ เพราะเฮาตัดออกเมตรหนึ่ง บ่แม่นเหลือจากเศษไม้ อันนี้เหลือจากเศษไม้ปูนนั่นเด้ มวยไม้โอบปูนเห็นยังบ่ได้อันนี้ ไม้หมู่ปูน นี่โอ้ย ไม้โอบ ก็เลยบ่ได้ซื้อ คือเลยนี่ สิไปเอาไม้ไผ่มาเฮ็ดฮาวจับปัน เฮ็ดไว้อยู่ใน เนี่ยเนาะ ปรับหน้าดินแล้วเป็นเรียบร้อย ถ้าแต่หญ้ามาปลูกเดี๋ยวนี้นะ ต้นอันนี้ก็เอาออกบ่เฮ้ยเจ้าอะ เนี่ยมันฮ้อน ต้นเลยออกไปไว้เฉย ต้นหมากมังคุด คันวิดหน้านี่ไปก็คือรอดพี่น้อง เพราะว่าเฮาปลูกช่วงยามฝนนะ คันวิดเดือน 4 เดือน 5 ไปนี่ถือว่ารอด มันฮ้อน ฮ้อนดิน ต้นมะขูดข่อยงามแล้ว อำนาจต้นมะขูดจะติดอยู่ ที่จริงนะซื้อมาสองต้น ว่าตายต้นหนึ่ง ต้นชมพู่อะนะ มันก็ใกล้เด้ ใกล้คลองกะยามัน ไว้ตักเอามันใบกะ อันนี้ก่อสร้างไผ่พี่น้อง ยังบ่ได้เอาออกดอก ให้มันได้หลายๆลำก่อน เป็นไม้ที่ปลูกยากอันเนี้ยเนาะ บ่ได้สิก่นออก ต้นพร้าว หลายคนมันบ่ค่อยปลูกใกล้สระ ยังบ่ได้โค่นออกอันนี้ ต้นกล้วย มันปุ่งยอดไวๆ เนาะ จะเสร็จแล้ว แล้ว แล้วหรือบ่ แล้ว เออ เนี่ยหน้าบัดนี้ โยมเธอพี่โยม เก็บไป โซลาร์เซลล์มาลาไปจับโซลาร์เซลล์มาลาบ่ เจ็ดได้ว่าหยากับบ่พอกับปานนี้นะเฮ้ย เอาโซลาร์เซลล์มาลาบ่ เขามาหว่านอันในหญ้าพี่น้อง สั่งมาหลายมื้อแล้วแหละ ในหญ้านะ หญ้าหยังก็เฮ้ย ไทเป หญ้าไทเปพี่น้อง ซื้อมาสองถุง มันสิบ่เจือนบ่ เอามายืน บ่ ฮะ ยังสิเจือน บ่เจือน หว่านกลางคืนเลยจ้า หว่านแล้วก็คือสิเอาฝุ่นหรือเอาหยังมาปก ยันลมพัด หว่านคือหว่านเขาเลยพี่น้อง ว้าว เอ้ย เสียดายเลย โลหนึ่ง 800 กว่าบาทนะจ๊ะ แพงแท้เด้อ โอ้ย ในหญ้าก็จะได้ขายเนาะพี่น้อง เฮ็ดจะได้ใส่ อยากให้มันเขียวมันงามไว ก็ต้องลงทุนเนาะพี่น้อง หญ้ามันก็มีหลายหญ้า อันนี้มันเป็นหญ้าไทเป มันก็สิแพง บ้านเฮาก็มีหญ้าที่เฮาโชดมาปลูก แต่ว่ายามนี้มันบ่ค่อยมีแบบเขียว หญ้าก็ได้ขายเนาะ ในหญ้าก็ได้ เฮาอยากให้มันเขียวเห็นผลไวๆ นะพี่น้อง แม่น บ่ได้แย่งอีหยัง ให้มีสีเขียวขึ้นเนาะเฮ้ย แม่น จักสิออกก็ได้ดอก ทั้งขอบนะ ข้อยบ่ได้หว่านพี่น้อง ข้อยสิไว้ปลูกอัน คุณนายตื่นสายนะ แล้วมันก็ลามไปเลยแล้ว หญ้า หญ้ามันทั้งขอบกลายมันเป็นเขตของมันดอกไม้ เฮาแนมมาอย่างน้อยก็เออ อย่างน้อยก็ยังแบบว่า ผักบุ้งเฮาก็ติดแล้ว บ่ปล่อยไว้ บ่แม่นน้ำบกไว้ย้อนผักบุ้งผักเกษตรอยู่จัก บ่แม่นดอก มันลมเลย หว่าน ทางท่อน่ะบ่พาหว่านเลย เพราะยังสิแปลงใหม่อยู่ เพราะว่ามันหน้าดินทางนี้ต่ำนะพี่น้อง ว่าอยากคิดว่าอยากแปลงใหม่ รอบสอง ถวนี้ได้ซะ แถวนี้ก็หว่าน เพราะบ่อนมันห่างนะ แถวนี้บ่ได้สวน ลองหว่านมึงดู มันบ่ปิวจากปุ๋ยเนาะ บ่ปิว ต้องมาสวนก่อน เสียมมา สวนซะก่อนใส่เนาะ พดแล้วจังมาหว่านพี่น้อง มันจังชุ่มเนาะ ห้ามมาเหยียบระหว่างนี่นะ พดคู่มื้อบัดนี้ ถ้าซั่นบ่ออก ผมหนาอยู่บ่ แม่นขาดบ่ล่ะบ่ บ่หนา บ่หนา ถ้าเบิ่งในเฮาพี่น้อง มันสิเป็นอะไร ในหญ้าไทเปนี่ มันสิขึ้นอยู่บ่ ตั้งใจทำมากเลยนะพี่น้อง อยากให้เห็นแบบแล้วเป็นขั้นเป็นตอน เป็นอันเป็นชิ้นเนาะ อยากให้เห็นความเขียวความงามนะพี่น้อง เฮ็ดมาแต่หึงแล้วก็อยากให้แล้วเนาะ แม่น จะได้มีกำลังใจ พอได้แยง ไปเรียกมาเมื่อยๆ ก็พอได้มานั่งเล่นข้าวคลองใส่ไก่นี่ มานั่งคิดอยู่เรื่อยเปื่อย เกี่ยวปลาเกี่ยวหยัง พุ้นแหละ ถ้าวันจันทร์แหละ มาคิดลูกปูลูกปลา อันใดครั้งหนึ่ง อันนี้ก็บ่อนติดบ่อนอยากตายพี่น้อง ปวดบ่นั่น หว่านขี้ฝุ่นใส่พี่น้อง หมักมันไว้ ยังบ่พอจบบ่ หว่านใส่ไอ้ฝุ่นแล้วจั่งสิหดน้ำพี่น้อง หมักไว้ ให้มันเกิดไวเนาะ เดี๋ยวรอติดตามเบิ่งพี่น้องว่าสิเป็นแนวใดเนาะ ว่าสิขึ้นอยู่บ่ สิขึ้นหลาย สิขึ้นงามบ่พี่น้อง หญ้านี่เนาะ จั่งใดก็ฝากเบิ่งคลิป ฝากเป็นกำลังใจให้เด้อพี่น้องเนาะ อีกบ่โดนดอก คือสิได้ปล่อยปลาแล้วแหละเนาะ ไปแล้วพี่น้อง สบายดี